전망 되게 좋다. 그러니까. 안 펴졌을 거야. 아, 우와. 근데 얘는 하나로 컨트롤되니까 따로 컨트롤해야 된다. 얘 따로 얘 따로. 아. 중간에 지금 얘는 삼성 건데 중간에 하나로만 나거든. 저 세제 넣는 거 좋은 것 같다, 그치? 문도 잘 열리는데 얘는 문 자동 안 열린다. 세탁실에 넣어놓으면 모르잖아 언제 끝날지. 우리 행동은 났을 테니까. 건조기 키트 이렇게 하셔가지고 결제 금액은 331만 원 이렇게 나오시는데요. 아까 제가 설명드렸던 게 뭐예요? 잘했어. 나 하지. 나. 뭐 엘레파나? 언니 먹는데 봐봐. 오 맞네. 또 어딨어? 아 맞아. 빨리 와. 엄마라니까 엄마 해야지. 엄마 그래 엄마 또 올라간다고. 재미 들렸어. 먹어보고 또 사자. 이거 살 거야? 귀찮? 이거 한번 사봐. 노래도 좀 나오고 볼래. 소스. 어? 네.
네 살? 하늘 장난 아닌데. 아빠. 아빠. 무서워? 무서워. 커피, 까빠, 빵. 우유. 응, 우유. 아유, 다 흘리겠다. 아니. 세상에. 잘 먹잖아. 아. 사랑해? 이제 쏜다. 슈, 그렇지. 슈, 손, 발, 슈, 슈, 손, 발. 슈. 엄마? 들어가. 들어가도 돼. 들어가. 그렇지. 이렇게.
아니 동네 막걸리 먹는 아저씨 같잖아. 발가락 따봉. 발가락 왜 먹지?